อิหยังขึ้น ปลื้มใจจนฮ้องไห้หลั่งน้ำตาอยู่ต่อหน้าอาอายมื้อคืนนี้อยู่หน้าเวทีเสียงวิหก คุณแม่ท่านนี้เป็นไผมาจากไส กราบทักทายสบายดี FC ทุกๆ ท่านเนาะ FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว ท่านผู้ชมอย่าฟ้าวเบื่ออย่าฟ้าวซังกันเด้อ ข้อมูลข่าวสารมันมีหลาย เฮาก็ต้องมาพบมาพ้อกันไวๆ แหน่จักหน่อยหนึ่ง ข้อมูลข่าวสารบ่มี เฮาก็ห่างหายกันไปจัก 2-3 ชั่วโมง หรือบ่ซั้นลงตอนเช้าตอนแลงค่ำจึงเจอกัน ก็มีบางมื้อเนาะท่านผู้ชมเนาะ แต่ว่ามื้อนี้ท่านผู้ชมเอ้ย เหตุการณ์มื้อคืนนี้มันเกิดขึ้นและมีหลายเรื่องราวที่ให้เฮาสนอกสนใจเนาะ อากาศนะ ตอนนี้จะเข้า 10 โมงแล้ว มันก็ยังบ่อบอ้าว บ่มีแสงแดด ท่านผู้ชมเอ้ย จักฝนจะตกหรือบ่ตก มีลมมาวืดๆ วือๆ แหน่จักหน่อยหนึ่ง ท่านผู้ชมเนาะ ก็หวังว่าฝนจะตก เพื่อว่าบ่ให้มันฮ้อน ตกก่อนปีใหม่ละมันดีเนาะ ให้มันตกจัก 2-3 วัน แล้ววันที่ 10 11 12 เป็นต้นไปก็อย่าสู่ตกเนาะ เฮ็ดให้พวกเฮานี่สามารถหลิ้นบุญปีใหม่ได้สะดวกสบายเนาะ พบพ้อกันคลิปนี้ก็เป็นเรื่องราวเกี่ยวกับตัวน้องอาอายเช่นเก่าเช่นเคย ท่านผู้ชมเนาะ ว่ามันเป็นอีหยังวะติ เป็นหยังจึงว่าเป็นแนวนี้ มื้อคืนนี้พวกเฮาก็ฮู้แล้วแหละ มีมาลัยล้นคอจากบรรดา FC แฟนคลับ มื้อคืนนี้บ่ฮู้ว่าน้องอาอายไปพากันแสดงอยู่ไสเนาะ มาลัยล้นคออีหลี ตั้งแต่ข้อยติดตามน้องอาอายมา ข้อยก็บ่เคยเห็นมาลัยน้องอาอายหลายปานนี้จักเทื่อเนาะ โอ้ พอดีมีคนส่งข้อความมาฟังแหน่จักหน่อยหนึ่ง ท่านผู้ชม มาลัยน่ะ มาลัยที่เขาเจ้าโอนมาผ่านย่าน้องอาอายนี่เพียงแต่สองพวง ตามที่เจบ่าวลาวเห็น ที่ย่าน้องอาอายกะเกียมไว้ แต่ว่าเป็นหยังจึงเห็นมาลัยจากคอน้องอาอายเวลาลงเวทีมาหั่นน่ะ โอ้โห ท่านผู้ชม มันหลายอีหลีหล่อได๋ หลายจนล้นคอเลย มีประมาณห้าหกพวงแหละท่านผู้ชมเอ้ย และหนึ่งในนั้นก็มีคุณแม่ท่านนี้ เห็นบ่ นี่เจบ่าวลาวกำลังเบิ่งอยู่นี่ท่านผู้ชม ลาวเอามาลัยมาคล้องคอให้น้องอาย เป็นมาลัยที่น่าจะเป็นแบงค์สีแดงๆ ไว้ อาจจะบ่หลายเนาะ อาจจะบ่หลาย โอ้ย แต่สำหรับน้องอายก็คิดว่าหลายนั่นแหละ บ่ต่ำกว่าพันขึ้นหน้าเด้อท่านผู้ชม แล้วคุณแม่ท่านนั้นก็น้ำตายิงป้อ น้ำตาไหลอยู่ แล้วก็เอามือโอบกอดแก้มของน้องอาย แล้วก็ดึงมาหอมบาดหนึ่ง แล้วก็หันหน้าหนี น้ำตาไหล โอ้ย ลาวปลาบปลื้มอกปลาบปลื้มใจเนาะ พวกเจ้าก็สิฮู้แล้วแหละ ถ้าหากว่าพวกเจ้าเป็นคนผู้หนึ่งที่ฮักที่หอมศิลปินของพวกเจ้าเนาะ แต่ละมื้อแต่ละคืนแต่ละวันได้เบิ่ง ถ้าบ่ได้เบิ่งก็นอนบ่หลับ บ่มีความสุข ถ้าพวกเจ้าได้ติดตามและเป็นแบบนี้มาเป็นปีๆ ถ้าหากว่าพวกเจ้ามีโอกาสได้มาจับมือถือแขน ได้มาเห็นอยู่ทางหน้าเวที พวกเจ้าก็คงจะเป็นคือคุณแม่ท่านนี้แหละ เบิ่งสีหน้าท่าทางของลาวแล้ว โอ้ย ลาวฮ้องไห้ ลาวดีใจเบิ่งแหม จับลูบแก้มน้องอาอาย แล้วก็ดึงเข้ามากอด ดึงเข้ามาหอม น้ำตายิงป้ออยู่ท่านผู้ชม น้ำตาไหลอาบหน้า ซึ่งภาพแบบนี้มันค่อนข้างว่าหาเบิ่งได้ยาก ดนๆ จะมี FC แบบฮักแท้ๆ แบบคลั่งไคล้แบบนี้แท้ๆ วงการหมอลำข้อยก็ว่าแล้ว เป็นวงการที่ออกยาก ถ้าผู้ใดติดนี่ส่ำติดยาบงติดยาบ้า ถ้าผู้ใดติดเด้ ส่ำติดยาเมา ท่านผู้ชมเอ้ย ติดแบบติดง่อมแง่มอีหลี วงการอันนี้นะ วงการหมอลำนะ ถ้าผู้ใดบ่อยากเป็นคือแม่ท่านนี้ ดีแล้ว อย่าสู่เข้ามาเบิ่ง อย่าสู่เข้ามาติดเด้อเนาะ เอา ฝากทุกคนไปเบิ่งคลิปนี้ซะก่อน ขอหยิบยก ขออนุญาตจากเจ้าของคลิป เพิ่นเอาคลิปนี้สั้นๆ มาให้เบิ่งซะก่อนว่าคุณแม่ท่านนี้เพิ่นมาแต่ไส เพิ่นเป็นไผ เป็นหยังคือฮักและคลั่งไคล้น้องอาอายขนาดนี้ เดี๋ยวไปเบิ่งซะก่อน แล้วพวกเฮาจึงมาพ้อกันในช่วงต่อไปเนาะ ทุกคนเห็นแล้วบ่ ถึงว่ามันจะเป็นคลิปแบบสั้นๆ แต่ว่ามันก็บ่งบอกแล้วก็สื่อความหมายได้ชัดเจนที่สุดท่านผู้ชม คนเฮานี่นะเนาะ ถ้ามันได้มักไผจักคนหนึ่ง ถ้ามันได้ฮัก ถ้ามันได้หลงใหลไผจักคนหนึ่งเนาะ มันจะเฝ้า จะคอง จะคอยอยู่ทุกวินาทีใด เฮาจะมีโอกาสแบบเขาหรือบ่ เฮาจะได้ไปหาศิลปินที่เฮามักหรือบ่ แล้วศิลปินคนนั้นเขาจะให้เกียรติเฮาหรือบ่ เขาจะฮู้บ่ว่าเฮาฮัก เฮาคลั่งไคล้หลงใหลเขาเพียงใดเนาะ มันจะมีคนประเภทนี้ รูปแบบนี้อยู่นะท่านผู้ชม ซึ่งพวกเฮาเห็นตลอด โดยเฉพาะคืออุ๋งอิ๋งเพชรบ้านแพงนี่เป็นแบบอย่างของวงการหมอลำเนาะ อุ๋งอิ๋งเพชรบ้านแพงนี่ภาพบรรยากาศแบบนี้คือข้อยเห็นอยู่ตลอดอยู่แล้ว เพราะข้อยติดตามตั้งแต่นางเข้ามาใหม่ๆ ท่านผู้ชม มีแบบนี้เป็นประจำ ปัจจุบันนี้เกี่ยวคืนมาใส่น้องอาอาย น้องอาอายก็มีคนฮัก คนหวง คนหลงใหลแบบนี้ โอ้ย และนอกจากคุณแม่ท่านนี้ พวกเจ้าเห็นบ่ โอ้ แม่ท่านนี้เอามาคล้องแล้ว ยังมีคนอื่นเอามาคล้องมาลัย คล้องมาลัย อันมาลัยที่มาคล้องคอนี่ มาห้อยใส่คอนี่ก็ว่าหลายแล้ว ยังบ่ท่อมาลัยที่เขาเอิ้นว่ามาลัยน้ำใจ อยู่ด้านหน้าเวทีที่เป็นเงินเป็นใบเป็นใบนะ ที่เขาเอามาให้นะ โอ้ย แล้วมันกอบเอากำเอา มื้อวานนี้พากันไปทำบุญอีหยังน้อเนาะ ตกตอนแลงมาเป็นหยังคือว่าโชคดี มาหมานขนาดนี้แท้น้องอาอายเอ้ย เห็นแบบนี้แล้วพวกเจ้าก็คิดว่าแนวใด ข้อยก็อยากให้มันเป็นแบบนี้ตลอดเลยท่านผู้ชม ข้อยอยากให้มันเป็นแบบนี้ตลอดเลย เพื่ออยากให้น้องอาอายมีอยู่มีกินเนาะ อยากให้นางมีอยู่มีกิน อยากให้ประสบผลสำเร็จในหน้าที่การงานเนาะ อยากให้โด่งให้ดังปังๆ กว่านี้ ให้มีแต่คนฮักคนหอม และมื้อวานนี้น้องอาอายถือว่าแต่งตัวหน้าตาสะสวย ชุดนี้ก็เฮาเห็นหลายครั้งแล้ว ก็ใส่สลับสับเปลี่ยนกันไป แต่ว่าทรงผมตัวนี้ท่านผู้ชม เป็นทรงผมที่น้องอาอายเฮ็ดแล้ว มันงามอะ หน้าทั่งดังคมท่านผู้ชม ใส่ชุดนี้แล้วคือว่าหน้าคมคมเนาะ งามสะสวยท่านผู้ชมเอ้ย ว่าจะเบิ่งทางข้างใดก็งาม จะเบิ่งทางลวงใดมันก็งาม ถือว่ามื้อนี้การแต่งหน้าถือว่าผ่านเนาะ ผ่านละ อ่ะ คลิปนี้ก็น่าจะเอาฝากฝังไว้ส่ำนี้ โอ้ เบิ่งไปแล้วก็มีฮอยยิ้มไป ทุกคนก็น่าจะเป็นคือข้อยเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นก็สามารถส่งมาใต้คอมเมนต์ได้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี